ইয়া, আগুন পুরা বাড়ি গেছে এখন। কিতা, আমরার তকদির খারাপ না কিতা? তকদির খারাপ না, আমরারে ওয়ার্নিং দিতরা। নি বাবু, আপনার দিনর খারাপে দেখা দিছে। ও তারি ভাই তুলা মন্ডা। আজকু আমরা এমন এক জাগাত যাইয়ার, যে জাগাত পাথরর নিচে থাকি আগুন বারয়। হাইলাকান্দি পাঁচগ্রাম মুকাম। ছোট থাকতে ই জাগাত যাইবার লাগিয়া কত ইচ্ছা থাকতো, শুধু আগুন দেখবার লাগিয়া। 6-7 বছর আগে একবার গেছলাম, আজকে আবার যাইয়ার। ভালা লাগবো, কারণ অনেক পুরানা স্মৃতি আছে। আমরা বাইক লইয়া রওয়ানা দিবার টাইম আছলো 2টা, কিন্তু দুই একজন আইতে লেট অইছে, যার কারণে 2টা 30 মিনিটো আমরার জার্নি স্টার্ট অইছে। সকাল থাকিয়া আসমান পুরা কালা আছলো, কিন্তু দুপুর 1টা থাকিয়া আস্তে আস্তে মেঘ সরাইলিছে, যেটা আমরার লাগিয়া মোস্ট ইম্পর্টেন্ট আছলো, কারণ মেঘলা দিনো ভিডিও তেমন সুন্দর অয় না। তো আমরা এখন আইছি পাঁচগ্রাম মুকামো, আগুন বারে দেখাইমু পাথরর ছিপ থাকিয়া। আর আজকু স্পেশাল মানুষ অকল আছইন, একজন অইলা গিয়া স্যার, শামিনুর স্যার। এই ভাই, তানর বন্ধু অকল আইনতা করিয়া, তারা হাইলাকান্দির মানুষ অইয়া আবো জানরা না জাগা ইখান কুনবায়দি, আউরি লাগিয়া কত আছইন তারা। তারার বার চাওয়ার, তারা আইলে বাদে একলগে উপরে যাইমু। ফার্স্টে আপনারারে মুকাম অখান দেখাইলাই, কারণ বাদে উপরেদি যাইমু গিয়া আর দেখাইতাম পারমু করি লাগের না। আইতে আইতে আন্দাইর অইযিবো, আর আন্দাইর অইগেলে তো বেশ সুন্দর দেখান যাইতো না। ও দেখিলাইন ফিলাকু বার সাইড। ডেরিগড় মহিলা প্রবেশ নিষেধ। চলো, মহিলা তো হামানি নিষেধ, পুরুষ তো হামানি এলাও আছে, তো হামাই আমরা। দেখি কিয়া। ঠিক আছে, যাই এখন সামনে। অউ অইলো গিয়া মুকামর ভিতর। ইখান অইলো ডেরিগড়, আর আমরা ইখানরে মুকাম কইছি। আসলে কিন্তু ইটা কুনু মুকাম না। ইখানর মাঝে বইয়া তাইন নামাজ পড়ছইন, যেটা আমরার জানা আছলো না, পরে আমরারে অনর খাদিমে ইটা কইছইন। মুকামর ঠিক পিছে অইলো গিয়া একটা, কিতা কইতাম ইগুরে, নদী কইতাম নি, কিতা কইতাম ইগুরে, মুকামর ঠিক পিছে। আপনারা জানা থাকলে কমেন্টো জানাইবা। পুরা ফুল একবারে মেঘর লাগিয়া, একবারে মুকামর ধারো দেখো। একটা ভালা জিনিস যেন মহিলা প্রবেশ নিষেধ, না অইলে ইলা তো মুকামর ভিতরে পুরা বেটিন মানুষ হামাই যাইন। বেজান সুন্দর বারো আছো। মুকামর খাদিম সাব তান ধারো যাইয়া আছে কিছু। আসসালামু আলাইকুম। ও, ইয়ো কইয়ার আমরা, ইখান মানে মাজার না নি? জি না। আচ্ছা। ইনো তাইন উজু পড়িয়া বৈঠক করলা পয়লা। আচ্ছা। অনো উজু পড়িয়া বৈঠক করলা, অনো গিয়া আগুন তেবাইছইন, উপরে গিয়া নামাজ পড়ছইন। উপরে গিয়া নামাজ পড়ছইন। আর তানর মাজার নাই নি? জি না। কুন জাগাত ইখান কেউ কইতে পারবো? জি না। সার্টেনলি। আচ্ছা। আমরাও জানছি না, ফার্স্ট জানছি আজকু। ঠিক আছে। আচ্ছা। তো উপরেও যাও না। উপরে যাইয়ার আমরা। যাও, যাও। আইছি আমরা উপরে যাইবার লাগি। জিয়ারত করবা না। ইনো জিয়ারত করতাম না। জিয়ারত নাই, তান কুনুখানো জিয়ারত নাই। এবাদতি করবা, পড়াশোনা করবা। আচ্ছা, আচ্ছা। আপনে যেটার লাগি আইছইন, বইয়া জাগায় জাগায় কইবা। আচ্ছা, আচ্ছা। জি, ইনো আগুন তেবাইছইন, উপরে নামাজ পড়ছইন। চিন আছে, হ্যাঁ। তাইন জিন্দা অইলে তো আউরি দিছে। জি। আচ্ছা। তে তো সব মানষে তো আইয়া সব জাগার মুকামো মাজার ওলা থাকে না। তে সব মানষে আইয়া কইবা ইখান মাজার, ফার্স্টে না, মাজার না। মানষর নিয়ে গেলে। মাজার না। আপনারা জিগানি পুরা ক্লিয়ার অই গেছে। হ্যাঁ, ঠিক আছে। ঠিক আছে। ফার্স্টে মনে করছিলাম অখান মাজার, কিন্তু বাদে আমরা খাদিম সাব জিগাইছি, জিগাইয়া কইছে ইখান মাজার না। এখন আমরা উপরে যাইমু, উপরে গিয়া দেখি কিতা কিতা দেখা যায়। আমরার বন্ধু অকল, তারা অত সময় বাড়ছে দিয়ে হইতে। তুমি জানি হাইলাকান্দির মানুষ এখন চাই, অত লেট করলা, হ্যাঁ? তারা হাইলাকান্দির মানুষ অত লেট করছইন। আসরর টাইম অই গেছে, এখন নামাজ পড়িলাই। অখান অইলো গিয়া মসজিদ। কুটিমুটি মসজিদ নি, মসজিদ ইখান দেখিয়ার। আসসালামু আলাইকুম। বেজান ছোট মসজিদ অইলেও নামাজর সুযোগ থাকা ভালা। মানুষ বিভিন্ন জাগাত থাকি আইয়া, আমরাও তো আসর নামাজ পড়ছি না, এখন পড়িলিমু ইনশাআল্লাহ। বাড়িত তিন জোহর নামাজ পড়িয়া বারইছলাম। আর বেজান মানুষ আইছলা, তারা এখন যাইতরা গিয়া। আমরা হবে আইছি আসরর পরে। আর অউ অইলো গিয়া উজু করবার জাগা। স্যারে উজু কররা। উজু করবার সময় ধারো দেখি দুইটা বান্দর, পাহাড়ি এলাকা করিয়া ই সাইডেদি বেজান বান্দর আছে, বেজান বান্দর দেখা যায়। উজু করিয়া মসজিদর ভিতরে আইছি, কই নামাজো খাড়া অইবার আগে আপনারারে মসজিদর ভিতরে দেখাইলাই। এখন আমরা যাইয়ার উপরে, যেন যেন পাথরর ছিপে আগুন বারে, আগুন দেখাত যাইয়ার। তো এই লাগি একটা ঝর্ণা, ঝর্ণা নি গু, পানি যার নিচে দিয়া। হ্যাঁ, জাগা ইখান ঠান্ডা না নি? মানষে ওয়াটারফল গোসল করতা করি খান দিন খানো যাইন। হারাঙ্গে যাও, যাইবার কাম কিতা বা, সাজান ভাই? ইনো এদিকে পানি থাকে। সামনে লাগে আমরার local guide, local guide আমরার সামনে সামনে যাইতরা। ওবায় চাও, গাইড ওবায় চাও। ই বেটা বেশ বিজি মানুষ, তান ডে আইনছে আজকু। আগে দিন খাসপুর যাইতে সময় তাইন কইছইন যাইমু যাইমু কইয়া, কিন্তু কাম ইলা বেটা নানি, দোকানো গেলে দেখা পায়। বালা, জীবনো বিজি থাকা বালা। আমরা তো আর বেকার। দাবাই কাল কাটি দিমু বা, বিজি তুই জীবন আইলে। মানুষ বেশ করি আলাদা একটা মজা লাগে। এখন সিঁড়ি অতা আস্তে আস্তে খাড়া অওয়া শুরু অইছে। আগে আছলো সমান সমান জাগা আছলো। হ্যাঁ, এখন বর্তমানে উপরেদি উঠা শুরু অইছে, পাওয়ে আস্তে আস্তে বুধবার। আইজ থাকি বাক্কা 7-8 বছর আগে আইছলাম, যার কারণে পুরা মনো নাই। হেতটুকু হুরু থাকতে পাইছি। আর এখন আইছি যেন আগুন জ্বলে অনো। অনর মাঝে স্যান্ডেল খুলা অইছে, খুলিয়া যাইয়ার আগে দিয়া আগুন দেখবার লাগিয়া, পাত্থরর তল থাকি আগুন বারে। আজকু দেখাইমু তুমাতানরে। আর কুনুখানো দেখছো নি কইও। পাত্থরর নিচে তিন আগুন বারের। ও সাইডে আরো আছে দেখাই। একজন লোকাল মানুষ আছইন, তানরে জিগাইছি ইতা কিলা কিতা। আসসালামু আলাইকুম। আগুন সব সময় জ্বলে না নি? জি। আর ইতা লিবেও না? নিবেবো, আপনার দিনর খারাপে দেখা দিছে। আচ্ছা, দিনর খারাপ অইলে কিতা আগুন লিবি যায় নি? মানষে দেখতা পারইন না। আচ্ছা। আর এখন মানে ইনো ইয়ো অই গেছে, আর মেঘর পানিও পড়ে না, না নি? সারা জিন্দেগানি তো আনা মেঘে রইদে জ্বলিল, এখন তো মানুষর সেবার লাগি কান চাল দেবা, আগুনরে সেবার লাগি না। আচ্ছা, আচ্ছা। আগুন মনে করে তার ভাই বারোইয়া দিব গিয়া। ইটা তো তাত জ্বলিছে, ওই যে দেখা যাচ্ছে বাচ্চা। জি। ইটা ভাই বারইবো, ও নালার জল ঢুকে গেলে ও সাইডে দিয়ে বারইবো। ও, আবও বারে নি? জি। আচ্ছা। কোন সময়, আপনি যেন বাদ আছে, কোনো সময় বারে, আমি যেন বাদ আছে, বারে দিব। শুধু এখান থেকে আগুন বারে, ইলা মাত না? নাই, নাই, তার ওই এরিয়ার ভিতরে যেসা ওখানে বারইবো। তার এরিয়ার ভিতরে না নি? ওই না, ওই পাথর গরম আছে, হাত দিতে ওখানে চলে আসবে। তাইন কইতরা এই পাথর একটা গরম, হাত দিয়া দেখি চাই। ঠিক তো গরম। গরম তো পাথর। আচ্ছা। আমরা বিভিন্ন জাগা থাকি আইছি, কয়জন হাইলাকান্দির, বাকি আমরা, তারা উধার বন্দর, আর আমি বাসকান্দির। থাকি আইয়া অনো আগুন তাপাইছিলা। আচ্ছা। আল্লাহর গেছে খুজিয়া পাথর দি পাথর মারিয়া আগুন ধরাইয়া আগুন তাপাইছিলা কিতার সময়। আচ্ছা। যাবার সময় আগুন নিবে, এটা কি নিবে গেছিল না? যে, এটা তো নিবে গেছে না, এটা স্মৃতি তো ইয়া গেছে না, জ্বলিব কিয়ামতের আগ পর্যন্ত। উপরে গিয়া ওলা বড় পাথরর মাঝে নমাজ পড়ি, যখন পাওর চিন উন্নত আছে, নাক কপাল আছে, পুরা পাথর ডাবি গেছে গিয়া, পাও আঙ্গুল উঙ্গুলে তান দাগ হইয়া। উপরে নানি? জি অয়, বাঘ বইছিলা, বাঘর পাও আছে, গুয়া কুটিয়া খাইছিলা, কুটনি আছে, তামাক খাইছিলা, কুটনি আছে, এটা পাথর গাতা আছে, গাতা কাটলাম, মানে, গাতা একবার। আচ্ছা, এগু মহিলা হকলর লাগি আলাদা জাগা নানি? না, নমাজ পড়বা লাগে, যে নমাজ পড়েন না নি। মহিলা হকলর? ওটা মহিলার একটা পুরুষ মানুষ পড়ি গেল। পাথর যে যেটা দেখি আর। ইটা পাথর মানে দেইন নি? ইটা মানুষে ইয়া দেইন, আর আগরও আছে না। আগরও আছে না? তো পাথর তো আগে তো উপরেদি বাড়ার না। আগুন উপরেদি বাড়ে? পাথর যত দিতে তত উপরেদি বাড়ে। আচ্ছা। ওই দেখো না, ওই তো যত সন্ধ্যা হইব আগুন বাড়ে, ওই আগুন বাড়ের না নি। নিয়মে তো পাথর দিলে আগুন তলে যাইতো। না, আরো বাড়ে। আর আগুন আরো উঠের না নি? আচ্ছা। ও তেল দেবো, ওই যে। না, কিতা তেল দিলাম নি না পানি দিলাম? পানি, আরেকবার দেখইন, তোরা আমরা দেখইন না। তাইন এখন পানি দিবা, দেখবা আগুনর মাঝে আগুন বাড়ি যিবো। ইটা কুনু, মানে, কুনু পেট্রোলিয়াম না। বেশ ঠান্ডা পানি। না, কিতা কইতাম, পানির আওয়াজ হুনো। তো, এখন তারা উপরে গিয়া তারা। ইয়া আল্লাহ, আগুন পুরা বাড়ি গেছে এখন। কিতা, আমরার তকদির খারাপ না কিতা? তকদির খারাপ না, আমরারে ওয়ার্নিং দিতরা। হে, চলো। আমরা আইছি নিচ থাকি আইতেও, আমরা থাকতে সময় পয়লা করতে দেখছো পানি আগুন অতখান আছলো। আর এখন আওয়ার পরে আবার আগুন বাড়ি গেছে পুরা। আর যেজন খাদিম সাব আছলা, তাইন কইছইন, যদি খারাপ মানুষ অয়, তে আগুন নিবি যিবো, দেখতেও পারতো না ইয়া। আমরা চিন্তা করি, আর আমরার মাঝে কে এখন খারাপ। এখন শাহজাহান ভাইয়ে কইছইন, শাহজাহান ভাইয়ে কইছইন, ও শাহজাহান ভাই, তাইন কইছইন। গিয়া দেখিলে। কিতা কইছো? একজন একজন করি গিয়া দেখিলে, কে গুনাহগার আছে, কে না। না বা, এগু তো টায়ার্ড। আল্লাহ, এখন সিঁড়ি আরো খাড়া অর খালি। গা মুম বাড়ি আছে পুরা। ও, সারা দুনিয়া উঠা বাকি রইছে। ইয়া আল্লাহ। উঠা গেলা। চলো। নিয়ত লাগে, নিয়ত লাগে, নিয়ত ঠিক করে বেটাই তুমি। ও দেখো তারা, তারা নামিয়া আইতরা। বেজান বয়স অই আরছে তান তানোর, কিন্তু তারপরেও তারা উঠিয়া আবার নামিয়া আইতরা। কিন্তু আমরা আমরার জোয়ানকির মাঝে উঠিতাম পারিয়ার না। আমরার বন্ধু একজনে কইছইন তার নিয়তর মাঝে কমজোরি আছে, যার কারণে আমরা উঠিতাম পারিয়ার না। আমি মনে করছিলাম যেন সিঁড়ি আর বেশ নাই, কিন্তু একটু আগে গিয়া যতটুকু খাড়া সিঁড়ি দেখছি, দেখিয়া আমারও ডর লাগি গেছে। কিন্তু আইছি যখন তো উঠাও লাগবো, তারপরে গিয়া উঠিছি আমরা। সব আগে গিয়া আরছইন, আমি নিচে পিছে রইছি আবো। এখন এক লগে দুই সিঁড়ি পারিয়ার। মাশাআল্লাহ, লাইন তিন ভিউ দেখো। অউ অইলো গিয়া মন্দির, আর অনো অইলো গিয়া আপনার মুকাম। ওটা অইলো গিয়া আমরার ভারতবর্ষর সৌন্দর্য। অউ অইলো গিয়া পেপার মিল, হাইলাকান্দি যেটা পেপার মিল। আর ও সাইডে দি, ও ওটা অইলো গিয়া দোলেশ্বর থাকি মনে হয় যে একটা রোড হামাইছে, ওটার ব্রিজ দেখা যার। এই অবশ্য হাইলাকান্দির বেশ নলেজ নাই, যার কারণে কইতাম পারিয়ার না। এখন যাই, উপরে যাই। আমরা ভাই এখন তারা উপরে গিয়া, তারা অনেক উপরে গিয়া তাইন নামাজ পড়ছিলা। বহুত কষ্ট করি উঠছি। ভাইসাব কইছইন, আইছইন উপর দিকে যাইতা। পিছলা জাগা। মানে ইনো লেখা অইলো গিয়া, অনো দেখাইতাম পাউরছি, ইনো সাইনবোর্ডও লেখা অইলো গিয়া, উপরে মহিলাদের নিষেধ আর কি, উপরে যাওয়া। অনোর মাঝে তাইন সুপারি কুটিয়া খাইতা। কিচ্ছু নাই, পানি পড়ে। পানি বর্তমানে অনো মোমবাতি মানষে জ্বালাইন গিয়া। আরো উপরে যাই দেখি কিতা কিতা দেখা যায়। ও, উপরে আরো কিতা দেখা যায়? ও, অইলো গি তোমার যেন ভাত খাইতা বইয়া। জাগা অইলো গি ওখান, আমি দেখাই। সামনে অনো তাইন বিলে বইয়া, অন থাকি বাঘ খেদাইতা, বাইক কইয়ার বাঘ খেদাইতা তাইন। সামনে যাই। অনো বইয়া, অনো বাঘ খেদাইতা। আল্লাহ, ইনো কিতা তো? জুম করি দেখাই, কলা, আপেল। ভিতরে গিয়া দেখাই এখন। যেন তান পাওর নিশান। কানো পাওর নিশান বা? পাওর নিশান তো কইতাম পারি না কিতা। কোনানো? অনো পাওর নিশান আছে, বন্ডা। ও, তারি ভাই তুলা বন্ডা। পাওর নিশান দেখাইতা। ওই দে, ওই দে, ওই দে। ও, অইলো গিয়া পাওর নিশান। দেখি, দেখি। 3, 2, 5। ও বাজে তারা পাও আছে। না, এই জায়গায় নাই মনে হয়। না, এই সাইডে নাই। এই পাওর ফাড়া অইবো কিতা, বহুত আগর মানুষ। হয়, হয়। বর্তমানের মানুষ না, কারণ বর্তমান মানুষের পাওর ফাড়া কত 7 নম্বর, 8 নম্বর সাইজ থাকে। বহুত বড়, বহুত, বহুত বড় ফাড়া। জি। আমরা তো জানি না। জানা না হিসাবে ঠিক আছে, যে কোনো কথা নাই। বাবা মাফ দিতা। আমরা জানি না তো। উপরে যাওয়ার পরে ডান দিকে দিয়ে এখান ছোট ঘর আছে, ইখান অইলো গি রেস্ট হাউস। কারণ আমরা যে সময় গেছিলাম, এই সময় তালা মারা আছলো, ইখানর মধ্যে মানুষ আইয়া বইন। উপরে থাকি নিচে নামি আইছি এখন, মাগরিবও অই যার, সূর্য ডুবিয়ার, যার কারণে এখন আমরা বাইকর বায় যাইয়ার গিয়া। জাগাত মাগরিবর নামাজ পড়িয়া আমরা বাইকো উঠি গেছি। রামনগর আইয়া এক দাবা থামাইয়া থুড়া পেটর ভুক মিটাইছি। তারপরে আবার বাইক লইয়া বাড়ির উদ্দেশ্যে রওয়ানা দিলাইছি। যদি ভালা লাগে তে ফলো করবা, আগামীতে আবার দেখা অইবো ইনশাআল্লাহ।